অনেক সময় আছে, আমরা আরোখান জিনিস আমি কইলাই আপনারারে, আমরা অনেক সময় ফিল করি কিতা, আমরার যদি কুনু বাইচ্চাইন মারা যাইন, ফ্যামিলির বাইচ্চাইন মারা গেছইন, আমরা দুষিলাই, স্পেশালি আমরার বউয়াইন অকলরে কিংবা আমরার বইনাইন অকলরে। প্লিজ, কুনু মায় চায় না তার বাইচ্চা মারা যাইতো। কইবা বাইচ্চা অর না, ইগু মনে হয় এ বেটির দুষ। বেটির দুষ নায় ভাই বইনাইন অকল। প্লিজ, কুনু বেটিন্তরে দুষবা না, কুনু বইনাইন্তরে দুষবা না, আল্লার হুকুম। কুনু ভাইয়াইন্তরে দুষবা না। অনেকে কইতা পারইন বুলে, "ই বেটার মনে হয় বেমার আছে, দুষ আছে।" হ্যাঁ, বেমার আছে, চিকিৎসা করাইবা। আল্লার যদি হুকুম অয় না, দিতা না। কিন্তু মনো রাখবা সবচেয়ে বড় জিনিস, একিন আর বিশ্বাস করবা, আল্লায় কুরআনো কইছইন, আল্লায় কেউরে আওলাদ দেইন টেস্ট করবার লাগিয়া, কেউরে আওলাদ দেইন না আল্লায় টেস্ট করবার লাগিয়া, কেউরে খালি ফুয়া আওলাদ দেইন টেস্ট করবার লাগিয়া, কেউরে ফুয়া ফুরি দেইন আল্লায় টেস্ট করবার লাগি। সো আওলাদ অইলো গি আপনার টেস্ট। আপনে ধনী অইছইন করি, আপনে গাছর গুটো অইছইন না, ইটাও আপনার টেস্ট। ধন সম্পদ অইলো গি আপনার টেস্ট, ঘর বাড়ি আপনার টেস্ট, আপনার সম্পদ, আপনার ইজ্জত, আপনে চেয়ারম্যান মেম্বার, ইটা আপনার টেস্ট। মনো রাখইন যেন আপনে টেস্টো যদি পাস করতা পারইন, আলহামদুলিল্লাহ। অনেকর আছে 10 বছর, 20 বছর, 15 বছর কুনু আওলাদ অইছে না, ইটা টেস্ট। প্লিজ, তারারে আপনারা খুচাইবা না, অনেক আছইন, অনেকে খুচাইন, যেন এরার বাইচ্চা অয় না, বাইচ্চা অইলে মরি যায়, ই বেটির প্রবলেম, ই বেটি অতা। প্লিজ, বইনাইন্তরে কষ্ট দিবা না। কুনু বেটিন্তে চাইন না, কুনু মায় চাইন না, আমি নিজে সাক্ষী, কারণ আমার ওয়াইফে চাইন নি তান বাইচ্চা মরি যাইতো। আমার যে দুই বাইচ্চা মারা গেছে, পয়লা বছর এক বাইচ্চা, বাদর বছর আরক বাইচ্চা। আমার ওয়াইফে চাইছইন নি তাইন ই বাইচ্চা মরি যাইতো? না, তাইন চাইছইন না, পাগল অই গেছলা। তো আমি এর লাগি কইরাম, আমি সাক্ষী। আপনারা প্লিজ, স্পেশালি আমরার বাঙালির মাঝে একটা কালচার আছে, আমরা বইনাইন্তরে দুষিলাই, আমরার বইনাইন্তর দুষ নায় ইটা। কুনু বইনাইন্তে চাইন না তান বাইচ্চা মারা যাইতো, বাইচ্চা অইতো না, নিয়া আওলাদ থাকতা, সবে চাইন আওলাদ। প্লিজ, খাস করি দোয়া করবা আল্লার গেছে যাতে আল্লায় নেক আওলাদ দেইন, ওয়ালাদে সালেহিন দেইন। আল্লার গেছে দোয়া করবা, "রব্বি হাবলি মিনাস সালিহিন, রব্বি হাবলি মিন।" আওলাদ অইও অনেক আছইন, আওলাদ জেলর মাঝে, অনেক আওলাদ আছইন, সুদখুর অই গেছইন, গুনাগার অই গেছইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি ভাই বইন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, আর পরবর্তীতে অইবা, দোয়া করি আল্লায় আপনারা সবরে ভালা রাখতা, সুস্থ রাখতা, ইমানে আমলে রাখতা। আর আমরার মাঝে আত্মীয় স্বজন মুমিন মুসলমান যেরা মারা গেছইন, আল্লায় সবরে জান্নাত ফেরদাউস দান করতা, আমিন দোয়া করবা ইনশাআল্লাহ। আপনারা যেরা এখন আমার লগে লাইভো জয়েন অইছইন, প্লিজ আপনারা যদি আমরার সিলেটি অনলাইন দি এখনো লাইক না করিয়া থাকইন, প্লিজ আমরারে লাইক করবা, সাবস্ক্রাইব করিয়া রাখবা। আমরা যে কুনু জাগা থাকি লাইভো গেলে আপনার গেছে মেসেজটা যাইবো, ইনফরমেশনটা যাইবো। আর অন্যজনরে দয়া করি শেয়ার করি দিবা, অউ নিয়তে শেয়ার করবা। আপনারার শেয়ারর কারণে যত মানুষে এই আজকের এই জান্নাতি এই প্লেসটারে দেখলে মউতর কথা একবার মনো অইবো, আর দোয়া করবা, অউ নিয়তে আপনারা প্লিজ শেয়ার করবা, যাতে একবার তা কেউর মনর মাঝে এই জিনিসটা আয়, এই বাইচ্চাইন্তর যদি মউত অয়, আমারও মউত অইবো। আপনারা এখন যে জাগার মাঝে আমি উবাত আছি, ইখান অইলো গিয়া আমার দুইজন ফুয়ার কবরস্থান। আমার দুই ফুয়ারে আমার নিজর আতে আমি এই কবরস্থানো থইছি। আর আজকে আমি অনেক দিন ইখানো আইছি, এই জিনিসটা দেখছি না। আজকে আমার এক ভাগনায় দেখাইলা, ওই দেখউক্কা, এক কবরর মাঝে নিয়ারলি দুইটা বাইচ্চা। আমি যেখান পড়ছি ইখানো, আমি নামটা জুম করি দেখাইরাম না, এইটা অইলো গি টুইন্স বাইচ্চা। আল্লাহু আকবার, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। দুইটা বাইচ্চা মারা গেছইন, টুইন্স আছলা, ওই দেখউক্কা এক কবরর মাঝে। আল্লাহু আকবার, ইয়া রব, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ভাই বইনাইন অকল, ইটা অইলো গিয়া আমরার লাইফ। আমরা দুনিয়াত আওয়ার মাঝে সিরিয়াল আছে, কিন্তু যাওয়ার কুনু সিরিয়াল নাই। ওই দেখউক্কা, ইখানো হাজার হাজার বাইচ্চাইন্তর কবর, খালি আমি অউ এক সাইড দেখাইরাম, এর বাদে অউ অইলো গি আরক সাইড, ই সাইড দেখাইরাম, এর বাদে আরক সাইড আছে, হি সাইডো এই ছোটো ছোটো বাইচ্চাইন্তর কবর। প্লিজ, প্লিজ, ভাই বইনাইন অকল, এক জিনিস চিন্তা করি দেখইন যেন, আল্লায় কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আমরা সকলে মরণর স্বাদ গ্রহণ করা লাগবো। কার কুন সময় মউত অইবো, কিলাখান অইবো, আমরা কেউ জানি না। আমরা সব কিন্তু মউতর স্বাদ গ্রহণ করা লাগবো। আপনারা একবারতা যেরা এখনকু লাইভর মাঝে আছইন, একজন মানুষে আপনারা কইতা পারবানি বুলে, এই বাইচ্চাইন থাকিয়া বয়স আপনার আমার কম আছে? জি না, অবশ্যই কম নায়। আপনার আমার থাকি অনেক অনেক ছোটো ছোটো বাইচ্চাইন অকল। ওই দেখউক্কা, এই বাইচ্চাইন্তর মউত অইছে দুনিয়াত আওয়ার বাদে কয়েক দিনর ভিতরে। কেউ কেউ দুনিয়াত আইবার আগে মারা গেছইন, কেউ দুনিয়াত আওয়ার বাদে 6 মাস, 1 দিন, 1 ঘন্টা, কেউর আছে 1 বছর 3 দিন, 1 দিন, 5 বছর, 3 বছর, 4 বছর, এইরকম ছোটো ছোটো বাইচ্চাইন্তর কবরস্থান আপনারারে দেখাইরাম। অখনকু যে সাইড দেখাইরাম, ইটা অইলো গি একবারে ছোটো ছোটো, হয়তো 1 মাস, 1 সপ্তাহ, 2 দিন, 1 দিন, 1 ঘন্টা, এইরকম বাইচ্চাইন্তর কবরস্থান। প্লিজ আপনারা আমার লগে যেরা লাইভো জয়েন অইছইন, আপনারার গেছে রিকোয়েস্ট থাকবো জোরাত দিয়া, আপনারা অউ নিয়তে আজকে লাইভটা শেয়ার করবা। আপনারার শেয়ারর কারণে আপনারার ফ্রেন্ড বন্ধুর লিস্টো যত হাজার মানুষ আছইন, আজকের এই যেনে হাজার হাজার বাইচ্চিন্তর কবরস্থান দেখিয়া একবারটা যুদি মউতর কথা মনো অয় আর একবারটা যুদি সুবহানাল্লাহ পড়ইন, মনো করবা আপনার ফেসবুকর লাইভ আপনার সার্থক অইগেছে। ওই দেখউক্কা, ই সাইড যেনে দেখাইরাম, ই সাইড অইলো গিয়া আপনার 5 বছর, 4 বছর, 3 বছর এই রকমর বাইচ্চিন্তর কবর। সুবহানাল্লাহ, দেখরানি? ওই দেখউক্কা, আমি অখন ও সাইডে যাই, আরক সাইডে দেখাইমু। গত কয়দিন আগে সিলেটি অনলাইনো আপনারারে লাইভর মাধ্যমে দেখাইছি, 4 বছরর আমার একজন বাগনার ফুয়া, তান কবরস্থানর হি সাইড দেখাইমু, কত কবরস্থান। আল্লাহু আকবার। আজকে আমরা ইস্ট লন্ডন মসজিদো ভাই বইনাইন অকল চাইরটা জানাজা পড়ছি। যেরা লন্ডনো ইস্ট লন্ডন মসজিদো জানাজা পড়ছইন, আপনারা দেখছইন আজকে চাইরজনর জানাজা পড়ছি। এই চাইরজনর মাঝে গার্ডেন অফ পিসো একজন গেছইন ফরেস্ট গেট, আর তিনজন আইছইন garden of piece. Garden of পিসো যাওয়ার বাদে চাইরজনর মাটি দেওয়াত শরিক অইছি। একজন বইনর মাটি দিছি, আমার আসলে কইলজা সহ্য করতাম পারছি না। জানইন নি কেনে? এই বইনটা অইলো গি মাত্র 24 বছর বয়স। সুবহানাল্লাহ। আমি আজকে জানাজাত আইছি আমার এলাকার, আমার একজন ফ্রেন্ড, বড় ভাই জুয়েল খান ভাই, তান মামা শ্বশুর মারা গেছইন। তো আমার আরক বাগনার লগে আইছি, বাগনার নানা শ্বশুর মারা গেছইন, তারার জানাজাত আইয়া হিনো এক বইনর জানাজা মাটি দেওয়াত শরিক অইছি। বইনর বয়স মাত্র 24 বছর। আপনারা কমেন্ট করি কউক্কা চাইন, অনেক ভাই বইনাইন অকল আজকে লাইভ দেখরা, আপনারার বয়স কিন্তু এখনো 24 থাকি অনেকর হয়তো কম আছে, অনেকর বেশি আছে। এই যে বইনর কবরটা দিছি, বইনর বাপ আইছইন, আর তান মামা আইছইন, আরো একজন মানুষ আইছইন, মাত্র তিনজন, আরো একজন, চাইরজন মানুষ তারার আইছইন লগে। অনেক দূর থাকি আইছইন, লন্ডন আইনা কবর দিছইন। সুবহানাল্লাহ। আরকজন ভাই অন্য দেশর আফ্রিকান এক ভাইরে আমরা কবরো থইছি আজকে। এই ভাই জানইন নি জানাজাত মাটি দেওয়াত কে আইছইন? খালি তান দুই ফুরি আইছইন আর তান এক ভাই আইছইন, আর ফ্যামিলি মেম্বার কেউ নাই। আমরা নিজর আত দি নিয়া তানরে কবরো থইবার সুযোগ অইছে, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া আদায় করি। কারণ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মানুষ জানাজা যুদি গিয়া অ্যাটেন্ড করইন আর যুদি জানাজার লগে ফলো করি করি গুরুস্থান কবরস্থান পর্যন্ত যাইন, তা অইলে দুইটা পাহাড় সমান পরিমাণ সওয়াব পাইন। ভাই বইনাইন অকল, আখতা মনো অইলো কই সিলেটি অনলাইনো ভাই বইনাইন অকলরে সবরে দেখাই। এই যে সময় আমি নিজে গুরুস্থানো আই, অউ উদ্দেশ্যে আপনারারে দেখাই যেনে আপনারার যুদি একবারটা মউতর কথা মনো অয়, আর মউতর কথা মনো অইয়া যুদি একবারটা আপনারা আল্লাহরে কইলা বলে, "ও আল্লাহ, আমার জিন্দেগির গুনারে মাফ করি দিলাউক্কা।" আল্লাহ এনাফ, আল্লাহ রহমানুর রহিম, গফফারুর রহিম। আল্লাহুম্মা ইন্নাকা আফুউন কারীম, তুহিব্বুল আফওয়া ফাআফু আন্না ইয়া কারীম। আপনার অউ এক কথা হয়তো জীবনর আপনার অউ কথা অইতে পারে শেষ, আল্লায় আপনার তওবা কবুল করি লিতা পারইন, আল্লায় আপনারে মাফ করি দিলাইতা পারইন। আর মউতর কথা যে সময় বেশি বেশি মনো অয়, তখন আমরা করি কিতা? আমরা বালা কাম করি, আমরা নেক কাম করি। ভাই বইনাইন অকল, ফেসবুকো, ইউটিউবো আমরা হাজার হাজার ভিডিও দেখি, টিকটকো হাজার হাজার ভিডিও দেখি, আমরা আপলোড করি, আমরা পাগল অইযাই। আমরা ইউটিউবো, আমরা ফেসবুকো, আমরা টিকটকো কিলাখান লাখ লাখ ভিউজ অকল বাড়াইতাম। ওই দেখউক্কা, আপনার সব ভিউজ অকলরে লইয়া আপনে, ওই দেখউক্কা, ভিউজ অকল থইয়া আপনে এইরকম কবরো যাইবা। ফেসবুকো, ইউটিউবো কিংবা টিকটকর কুনু ফ্রেন্ড বন্ধু আপনার লগে যাইবা? জি না। আপনে দুনিয়ায় যে মানুষর লগে আপনে সম্পর্ক করছইন, যে পেজর লগে আপনে লাইক করিয়া রাখছইন, শেয়ার করিয়া রাখছইন, এই পেজে যত বালা কাম করবো, যত বালা কাম সমাজো মানুষরে দেখাইবো, আর যত বালা জিনিস অইবো, আপনে সাদাকাতুল জারিয়ার সওয়াব পাইবা। মনো রাখইন যেন এই টিকটক, ফেসবুক, ইউটিউবো কিন্তু আপনার সাদাকাতুল জারিয়ার একটা অংশ হয় বালা কামর আর নায় বাদ কামর। ওই দেখাইলে আপনারারে, ওই দেখউক্কা, আপনার আত্মীয় স্বজন, ফ্যামিলি, বন্ধু কেউ লগে যাইতা নায়, আপনে একলা। ওই দেখরানি, আরো কয়েক ঘন্টার ভিতরে অথবা কয়েক মিনিটর ভিতরে আমরারে কওয়া অইতো পারে যেনে আমরা ওইখান থাকি যাইতামগি, কারণ টাইম শেষ অইগেছে। ভাই বইনাইন অকল, এইরকম দুনিয়াত যেলা আমরা আইছি, আমরারে আল্লায় কুরআনো কিতা কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আমরা সকল মরণশীল আর সকলে মরণর স্বাদ গ্রহণ করা লাগবো। আমরা কেউর লগে কিচ্ছু জীবনে গেছে না, কেউর লগে যাইতো নায়, আর আমরার সব কিছু দুনিয়াত থাকি যাইবো। আমরা সব কিছু, অউ যেনে যেখানো দেখাইরাম, মাত্র 3 বছর। আমি চাইরাম না নামটা দেখাইতাম, আপনারারে খালি এইজ দেখাইলাই। ওই দেখউক্কা, ওই দেখউক্কা, মাত্র 3 বছর। চিন্তা করি দেখরানি, মাত্র 3 বছর বয়স। ইন্না লিল্লাহি ওয়া ইন্না। এখন চিন্তা করউক্কা, তারার মা বাপর কিতা অবস্থা অয়। ওই দেখউক্কা, আমি আরোকটা নিয়া দেখাই। ওই দেখউক্কা, ওই দেখউক্কা, মাত্র 3 বছর বয়স। দেখরানি? ইয়া আল্লাহ, আল্লাহু আকবার। ওই দেখউক্কা, আরোকটা দেখাই, কয় মাস। আপনারা খালি দেখরানি, কমেন্ট করি কইবা। আজকের কমেন্টো জানো খালি ওখান অয় বলে আল্লাহ সকলরে জান্নাত, ওই দেখউক্কা, মাত্র 26 মাস, 2 বছর 2 মাস। দেখরানি? ওই দেখাই আপনারারে আরো বকা, আপনারা বুঝতা পারবা। কত ছোট ছোট বাচ্চা। ওই দেখউক্কা আরোকটা 4 বছরর, ওই দেখউক্কা, এইজ অফ 4, দেখরানি? আল্লাহু আকবার। ও দেখাই আরোকটা 7 বছর। মানে এই যে জাগার মাঝে আছি, ইখান অইলোগি সব ছোট ছোট বাচ্চাইন্তর কয়বর। ওই দেখাই আপনারারে আরোকটা, আপনারা দেখতা পারানি, আমারে কমেন্ট করি কইন জানু। ওই দেখউক্কা, মাত্র 7 বছর। ভাই বইনাইন অকল, যেই বয়সো আমরারে ইসলামে কইন, আল্লাহর রসুলে কইছইন যে সময় আপনার ফুয়া ফুরিন্তর বয়স 7 বছর অই যায়, তারারে নামাজর লাগি তাগিদ দেউক্কা। অউ বছর দেখউক্কা, অউ বয়সো এই বাচ্চাইন অকলর মউত অইছে। চিন্তা করি দেখরানি? ওই দেখাইলাই আরোকটা, ওই দেখউক্কা, 5 বছর। ওই দেখছইন নি, এইজ অফ 5 ইয়ার্স। দেখরানি? ইন্না লিল্লাহ। এখনকু আপনার আমার বয়স কতখান অইছে, আপনে চিন্তা করি দেখউক্কা। আপনে আমি এখনো কিন্তু সুযোগ আছে, ভাই বইনাইন অকল, এখনো কিন্তু আমরা কিন্তু বিপদো নাই। কিন্তু এই যে মানুষ আমার পিছে দেখরা, এরা অইলা গি সব বড় বড় মানুষ, বুঝছইন নি? সব বড় বড় মানুষ। খালি অউ দোয়াটা করউক্কা, আল্লাহ জানু এই গুরুস্থান সহ দুনিয়ার যত গুরুস্থানো, যত জাগাত মানুষ মারা গেছইন, মুমিন মুসলমান মারা গেছইন, আল্লাহ জানু সকলরে জান্নাতুল ফেরদাউস দান করইন। আর যেরা দুনিয়াত আছইন, আল্লাহ জানু সকলরে নেক হায়াত দেইন, সুস্থতা রাখইন। আর আমি এই যে ছোট ছোট বাচ্চাইন্তর এই কয়বরস্থান আস্তা আপনারারে দেখাইলাম, হাজার হাজার বাচ্চাইন্তর কয়বরস্থান দেখাইলাম। এই বাচ্চাইন্তর মা বাপরে জানু আল্লাহ সবর দান করইন। আমার লাগিও দোয়া করবা, আমার ওয়াইফর লাগিও দোয়া করবা, আমার বইনর লাগি দোয়া করবা। হউ সাইডে দিয়া আমি আমার বইনর বাগনি, আমার বইনর ফুরি এগুরে নিয়া কয়বরো থইছি। গত কয়দিন আগেও নয় না, আমার এক বাগনার ফুয়ারে কয়বরো থইছে। আপনারা দেখছইন, লক্ষ লক্ষ মানষে দেখছইন ইউটিউবর মাঝে, ফেসবুকর মাঝে, সিলেটি অনলাইনো। মাত্র 4 বছরর বাচ্চা ঘুমর মাঝে মারা গেছিল, ঘুমর মাঝে। মা বাপে কইতেও পারছইন না, ঘুমর মাঝে মউত অইছে। এই একটু পরে গিয়া দেখাইমু। প্লিজ আপনারা খাস করি এই দোয়াটা করবা, আল্লাহ যাতে আমরারে যেরা এখনো হায়াতে বাঁচিয়া রাখছইন, আপনে আমি এখনো লাকি আছি, এখনো আপনে আমি কিন্তু আল্লাহরে ডাকতাম পারমু, এখনো আপনে আমি একবার সুবহানাল্লাহ পড়তাম পারমু, আলহামদুলিল্লাহ পড়তাম পারমু, লা ইলাহা ইল্লাল্লাহ পড়তাম পারমু, আল্লাহু আকবার পড়তাম পারমু। এই যে মানুষর কয়বর দেখাইরাম, হাজার হাজার মানুষর কয়বর গুরুস্থান, তারা কিন্তু আর কেউর সুযোগ নাই একবার সুবহানাল্লাহ পড়তা, তারার কেউর সুযোগ নাই একবার আলহামদুলিল্লাহ পড়তা, তারার কেউর সুযোগ নাই একবার আল্লাহু আকবার পড়তা। কিন্তু আপনে আমি পড়তাম পারমু। তে আউক্কা, আমরা এখন যেরা কয়েকশো ভাই বইনাইন অকল আছইন, আমরা যেরা লেখতাম পারি একবার লেখিয়া দিমু, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। আপনারা সিলেটি অনলাইনো কয়েক লাখ ভাই বইনাইন অকলে আপনারা দেখছইন। ওই দেখউক্কা, আরেকটা বাচ্চার দেখাই, ওই দেখউক্কা মাত্র 5 বছর, দেখরানি? ওই দেখউক্কা, আরেকটার দেখাই, ওই দেখউক্কা, আপনারারে দেখাই, আরেকটা বাচ্চার, ওই দেখউক্কা 6 বছর, দেখরানি? এইজ 6 ইয়ার্স, বুঝছইন নি? দেখরানি? ওই দেখউক্কা, আরেকটা বাচ্চার দেখাই আপনারারে, 10 বছরর বাচ্চা, ওই দেখউক্কা। যেটা বাচ্চাইন্তরে আমরা কই এখনো তারা ছোট বাচ্চা রইছইন, নিষ্পাপ রইছইন। এই বাচ্চাইন অকল দেখউক্কা, ওই দেখউক্কা, ওই দেখরানি, ভাই বইনাইন অকল, প্লিজ একবারতা চিন্তা করউক্কা। জাজাকাল্লাহ খাইরান, আমরা অনেক ভাইয়াইন্তে সুবহানাল্লাহ লেখরা, আলহামদুলিল্লাহ লেখরা, সকলরে জাজাকাল্লাহ খাইরান। আপনারার এই সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার লেখার কারণে যত হাজার ভাই বইনাইন অকলে, যত লাখ ভাই বইনাইন অকলে, হয়তো অখনকু দেখরা সিলেটি অনলাইনো 100, 200 ভাই বইনাইন অকলে লাইভ দেখরা, কিন্তু আপনার এই ভিডিওটা আপনারা শেয়ারর কারণে লক্ষ লক্ষ মানুষে দেখবা। আপনারার এই সুবহানাল্লাহ যে মানষে একবার পড়বা, ইটার সওয়াব আপনে পাইবা। কারণ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে একবার সুবহানাল্লাহ পড়ইন, একবার আলহামদুলিল্লাহ পড়ইন, একবার লা ইলাহা ইল্লাল্লাহ পড়ইন, একবার আল্লাহু আকবার পড়ইন, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে আল্লায় নেকি দি ভইরা দিন। আল্লাহু আকবার। আর আপনে যেন এই লেখার কারণে যত মানষে পড়বা, আপনে সওয়াব পাইবা। এই যেন হাজার হাজার মুর্দেগান অকল ইখানো দেখরা, ছোট বাচ্চাইন থাকি ধরিয়া বড় মানুষ থাকি ধরিয়া, তারা কিন্তু আর একবার সুবহানাল্লাহ পড়তা পারতা নায়, তারা কিন্তু আর একবার আলহামদুলিল্লাহ পড়তা পারতা নায়, তারা কিন্তু আর একবার লা ইলাহা ইল্লাল্লাহ পড়তা পারতা নায়, তারা কিন্তু আর একবার আল্লাহু আকবার পড়তা পারতা নায়। আপনার আমার এখনো সুযোগ আছে, এখনো আপনার আমার সুযোগ আছে, আপনে আমি এখনো পড়তাম পারমু। ভাই বইনাইন অকল, আল্লায় কুরআনো 82 জাগাত কইছইন, কিতা কইছইন? আকিমিস সালাহ, নমাজ কায়েম করো, নমাজ এস্টাবলিশ করো। এর বাদে কিতা কইছে? ওয়া আতুজ জাকা, জাকাত দেও। এই নামাজ যে সময় আপনার লাগি ডাক দেওয়া অয়, প্লিজ আপনে নমাজো যাইবা। যে সময় আপনে দুনিয়াত আইছইন, জন্ম নিছইন, আপনার বাপে, আপনার চাচায়, আপনার ফ্যামিলির কেউ না কেউ আপনার কানো আজান দিছইন, কিন্তু আকামত অইছে না। অইছে নি আপনারা, সরি, আজান দিছইন, আকামত দিছইন, নমাজ অইছে নি? নমাজ অইছে না। এই নমাজটা অইবো গি যে সময় আরবার মাইকো এলান অইবো, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, হয়তো খবর আইবো আমিনুর চৌধুরী মারা গেছইন, তখন গিয়া আপনে এই জানাজাটা পড়িলিবা আমার লাগিয়া। আমি আর দুনিয়াত আইতাম পারতাম নায়, থাকতাম পারতাম নায়, আপনেও আইতা নায়, আপনার নামেও কিন্তু জানাজার এলান অই যিবো মসজিদো। এই মসজিদো আপনার নামে এলান অইবার আগে আল্লায় যেনে আপনারে ডাকরা, প্লিজ আপনার ডাকো আপনে আনসার দেউক্কা। যেখানো যে অবস্থায় থাকইন নমাজটা টাইম মতো পড়িলিবা, মসজিদো যাইতে পারলে মসজিদো গিয়া পড়বা, ঘরো থাকতে পারলে ঘরো পড়বা, কামো থাকলে কামো পড়বা। কারণ নামাজরে কইবা না, আমার কাম আছে, আমি বিজি আছি, আমার খেলা আছে, আমার অনুষ্ঠান আছে, আমি বিয়াত গেছি, আমার স্যুট খুলিয়া নমাজ পড়তাম নি, আমার মেকআপ খুলিয়া নমাজ পড়তাম নি, ইখান নমাজরে কইবা না। নমাজরে কইবা আমার ইতা পরে, আগে নামাজ, বাদে আমার অইন্য কিছু। প্লিজ, আমরার অনেক বইনাইন অকলে নমাজ পড়ি, বুরকা পিন্দি, অনেক ভাইয়াইন অকল আমরা আছি, নমাজি আছি, কিন্তু বিয়া শাদিত গেলে স্যুট খুলতাম, স্যুট নষ্ট অই যিবো করি, অজু করমু কিলাখান, মাইনষে কিতা কইবো, অউ কারণে আমরা নমাজটা পড়ি না। আইজ যুদি আপনার মউত অয়, ওই দেখউক্কা, এইখানো আইবা, এই জাগার মাঝে আপনে আইবা, কিতা লগে যাইবো? সিলেটি অনলাইন আপনার লগে যাইতো নায়। ফেসবুক, এখনকু যে আমার লগে কয়েকশো ভাই বইনাইন অকল আছইন, আপনারার ফেসবুক মনো করইন নি আপনারা মারা গেলে, আপনারা এখনকু যে ফোন দি দেখরা, কিংবা টিভির মাঝে দেখরা, কিংবা কম্পিউটারো দেখরা, আপনার ফোন আপনার লগে যাইবো? কিচ্ছু লগে যাইতো নায়, কিচ্ছু লগে যাইতো নায়। আজকে আমরা চাইরজনরে কয়বরো থইছি, এর ভিতরে একজন অইলো গি মাত্র 24 বছর বয়স, একজন বইন, 24 বছর। ভাই বইনাইন অকল, একবার চিন্তা করউক্কা, আল্লায় যেটা কইছইন, "الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا"। আল্লায় দুনিয়াত মউত সৃষ্টি করছইন, জিন্দেগি সৃষ্টি করছইন, আল্লায় টেস্ট করবার লাগিয়া, أحسن عملا, কে কতখান উত্তম আমল করইন। আল্লায় কইছইন না أكثر عملا, أكثر عملا, কে বেশি আমল, আল্লায় কইছইন না উত্তম আমল। একটা আমল করইন, উত্তম আমল করইন জানু। আপনারা এখন যারা ফেসবুকো আছইন, প্লিজ আপনারা গিয়া চেক করবা, আপনারার ফেসবুকর মাঝে কতটা চ্যানেলরে আপনে লাইক করি রাখছইন, ফেভারিট দিয়া রাখছইন, যে চ্যানেল থাকিয়া গুনার কাম হয়তো শেয়ার অর, আপনে ই গুনার দায়ী, আপনার সদকাতুল জারিয়া গুনার কামো যাইবো। আপনে একবার খেয়াল করইন জানু। এখনকু দেখাইলাই আমি আমার যে বাগনার ছেলেরে গত কয়দিন আগে থইছি, ওই দেখউক্কা আমার বাগনা ইনো আছইন, আমার ফ্রেন্ড ইনো আছইন, চাচা ইনো আছইন। বাগনার জো কোনটা মামা? ওটা নায় নি? ওই দেখউক্কা, আপনারা কয়েক লক্ষ ভাই বইনাইন অকলে দোয়া করছিলা ইয়াসিনর লাগি, যে ঘুমর মাঝে তার মউত অইছিল, ওই দেখউক্কা তার কয়বর, 4 বছরর বাইচ্চা। বাপ কামো আছলা, ঘরো আইছইন, আওয়ার বাদে আর ফুয়ারে আর খাওয়াইতা পারছইন না, শেষ। ওই দেখউক্কা ইয়াসিনর কয়বর, ওই দেখউক্কা। দেখরানি, 2022-ত মারা গেছে। তার জন্ম অইছিল কুন ইয়ারো? 15-ও নি? 18-ত। দেখউক্কা, 2018-ত তার জন্ম অইছিল। ওই দেখউক্কা, তারে কয়বরো থইছি। ইকানো খালি ইয়াসিন নায়, ওই দেখউক্কা, বহুত ইয়াসিন অকল ইকানো আছইন। দেখরানি, ওই দেখউক্কা, ওই দেখউক্কা, ওই দেখউক্কা ইয়াসিনর বাপ। দেখরানি কেনে? ভাই বইনাইন অকল, এখনো সুযোগ আছে। এই ইয়াসিন কিন্তু কয়বরো হে আরামে আছে। আমি আমার বাগনারে যেটা কইছি, ইয়াসিন আরামো আছে, কারণ ইয়াসিন সহ আমার যে দুই ফুয়ারে আপনারার আগে দেখাই আইছি ওখানো কয়বরো, আমার দুই ফুয়া সহ তারা আরামে আছে। তার কারণ অইলো গি তারা জান্নাতো আছে, ইব্রাহিম আলাইহিস সালামে তারারে টিচ কররা, হিকানো আরামে আছে। আপনে আমি মারা যাওয়ার বাদে কিতা লইয়া যাইমু? একবার চিন্তা করছইন নি বুলে, আইজ যুদি আপনার আমার মউত অয়, এখন যুদি আজরাইল আইন আপনার মউত অয়, আল্লার গেছে গিয়া মিট করবা, কিতা লইয়া করবা? আইজ যুদি আপনারে কয় বাংলাদেশর প্রাইম মিনিস্টারর লগে, প্রেসিডেন্টর লগে আপনে মিট করতা, আপনে কিতা করবা? আপনে এক সপ্তাহ আগ থাকি খানি বানি বন্ধ করিয়া দামি কাপড় ফিনবা, রেডি করবা। দেখো, যুদি আপনার গেছে পয়সা থাকে না দামি কাপড় কিনার, আপনার ফ্রেন্ড বন্ধুর গেছ থাকি আপনে হায়ার করবা। আপনে মালিক আল্লার লগে গিয়া মিট করবা, আপনে কিতা লইয়া যাইবা? ভাই বইনাইন অকল, এই যেন কয়বরো যে বাইচ্চাইন অকল দেখরা, যে বড় মানুষ অকল দেখরা, আল্লার লগে যে সময় আপনার মউত অইবো মিট করবা, আপনে আমার আল্লার গেছে গিয়া কিতা লইয়া খাড়ইমু? কিতা লইয়া খাড়ইমু? আমরা দুইটা জিনিস সবচেয়ে বেশি আমরা অবহেলা করি। এর ভিতরে একটা জিনিস অইলো গিয়া আমরা ফ্রি টাইম। আমরা অনেক ফ্রি টাইমরে আমরা ইউটিউবো সময় কাটাই, টিকটকো সময় কাটাই, ইনস্টাগ্রামো সময় কাটাই, ফেসবুকো সময় কাটাই। এই ফ্রি সময় আমরা ফ্রি সময় যাইতো করি। আর আরেকটা জিনিস আমরা বেশিরভাগ আমরা ইটারে খেয়াল করি না, আরেকটা অইলো গি আমরা গুড হেলথ। যে কষ্ট কররা আপনে আমি দিন রাইত কষ্ট করি কেনে? পয়সা কামাইবার লাগি, পয়সা রুজি করবার লাগিয়া। ওটা তো আমরা করি না নি, আমরা লাখ লাখ টেকা রুজি করতাম, লাখ লাখ টেকা রুজি করি। আমার খুব ভালা লাগে, আমরা সিলেটি অনলাইনর যে সিইও আমরা সারোয়ার আলম ভাই, সুবহানাল্লাহ, কুনু পেরেশানি নাই রুজি করবার লাগিয়া। যয় টেকা রুজি করইন, খরচ করিলাইন, শেষ, আরো কয়দিন আরাম করইন, বাদে আরবার যে সময় লাগবো, আরবার রুজিত লাগি যাইন। আলহামদুলিল্লাহ, আল্লায় তানরে সবচেয়ে বেশি দেখছে, সুখে রাখইন, মানুষরে বেশি সাহায্য সহযোগিতা হেল্প করতা পারইন। জানি না তাইন আমার লাইভ অখন দেখরা কিনা না। সো, কেনে বা অউ জিনিসটা কইলাম, আপনার শরীলরে যে কষ্ট দিয়া আপনে দিন রাইত কাম করি করি খালি টেকা, টেকা, আমার এক ঘর অইতো, আমার বাড়ি অইতো, আমার আরোকটা দালান কুঠি অইতো, এই শরীলরে আপনে কষ্ট দিয়া এক্সট্রা টাইম মাররা, এমন এক দিন অইবো আপনার এই শরীলো কোটি কোটি টেকা সম্পদ দিয়াও আপনার এই শরীলরে সুস্থ করতা পারতা নায়। তা অইলে আপনার সুস্থতা থাকতে অসুস্থ অইবার আগে সুস্থতারে লুক আফটার করউক্কা। আর যে সময় এইরকম খবর আইবো আমার ইয়াসিনর লাখানি, যে সময় আজরাইল আপনার ঘরো আইবা, আপনে হয় গুমো থাকতা পারইন। ইয়াসিন তো খুব আরামে আস্তা গুমো, তান মার ধারো। হ্যাঁ, একবারে সকলতা রেডি আছিল। হ্যাঁ, বাপ গেছইন কামো, বাপ আছইন, চিন্তা করি দেখরা নি। কিন্তু এই ইয়াসিনও আজরাইল আওয়ার বাদে ইয়াসিনরে আটকাইতা পারছইন নি? পারছইন না। আমি একটা মিনিট জিকাই আমার ফ্রেন্ড ইকানো আছইন, জুয়েল ভাইরে। জুয়েল ভাই সময় দেশো আছলা। জুয়েল ভাই একটু আমরারে কইবা চাইন, এই দিন আজকে আইলা আপনার বাগনার ছেলের কয়বরো, আপনার নাতির, কি জিনিসটা লাগের? আর আজকে তো আরো চাইরজনরে ভাই কয়বরো থইয়া আইলা আমার লগে, কিলাখান লাগে একটু তা কইবা প্লিজ। সুবহানাল্লাহ। ইনো শুধু নাতি না, আমার নানা শ্বশুর ওখানো আছইন, ও একটু কান্দাত, তানও কবর দেখার সুযোগ পাইলাম। আর কিলা লাগে কিতা কইতাম, অনেকটা কবর দেখিয়া অনেকটা লাগে যে আমি জীবিত আছি এখনো। আল্লাহু আকবার। এখনো জীবিত আছি, সুস্থ আছি, ভালা আছি। আমার নাতি মাত্র 4 বছর মারা গেছে, আলহামদুলিল্লাহ, আল্লায় আরো বেশি হায়াত দিছইন আমারে। তো আমি ওটাও গর্বিত, আল্লাহর কাছে শুকরিয়া আদায় করি যে আমি আরো বেশি দিন বাঁচিয়া থাকার সুযোগ দিছইন আল্লায়। আলহামদুলিল্লাহ। ভালা দিছইন, সুস্থ দিছইন, আলহামদুলিল্লাহ। অনেকটা কবর দেখলাম, অনো একদিনকুর বয়স জুড়ুয়া, টুইন্স, টুইন্স দেখিয়া খুব চক্ষু পানি আইলো। আল্লায় তারারে, তারা তো ব্যস্ত আছইন, আল্লায় তারারে ভালা রাখতা, সুস্থ রাখতা। আর আমিন। আচ্ছা জুয়েল ভাই, ওই দিন আপনে কইলা, আপনে এখনো শুকরিয়া আদায় কররা, এখনো আপনে দুনিয়াত বাঁচিয়া আছইন। জীবিত আছে। এখন আপনে দুনিয়াত থাকিয়া আপনার কোন জিনিসটা করা আপনার দরকার, ওখান তো একটু কইবা নি প্লিজ। বেশি বেশি করি ঘর, আপনার তো আলহামদুলিল্লাহ যে বড় ঘর, আমি নিজে গিয়া আইছি ভাই, অনেক বড় ঘর লন্ডনর মাটির মাঝে, কয়েক কোটি টেকার ঘর বাংলাদেশর। এই ঘর মরলে আজকে যাইবো নি আপনার লগে? না ভাই। ওখান তো কইবা আপনে। বেশি দিন বাঁচিয়া কিন্তা লাভ অইলো, ও জিনিসটা কউক্কা একটু প্লিজ। বেশি দিন বাঁচিয়া কিচ্ছু করতাম পারছি না। ইনশাআল্লাহ করার তৌফিক দিতা আল্লায়। বেশ করি আল্লাহর নাম লইতাম। আমিন। নামাজ, রোজা, হজ, জাকাত, সাদকা করার চেষ্টা করতাম। আল্লাহুম্মা আমিন। আর ইবাদত করতাম, মেইন অইলো ইবাদত। আল্লায় ফরমাইন, "মা খালাকতুল জিন্নি ওয়াল ইনসি ইল্লা লিয়াবুদু।" আমি সৃষ্টি করছি তুমার তানে শুধু আমার ইবাদত করার লাগি। আল্লাহু আকবার। ইবাদতর মাঝে অনেকটা জিনিসও আই অয়, আমরা কাম কাজ ইবাদতও আয়, বাট আল্লায় তৌফিক দিতা, আল্লায় সুস্থতা দান করতা এবং তৌফিক দিতা যে ইবাদত করতাম পারি। আমিন। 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 জাজাকাল্লাহ খাইরান জুয়েল ভাই, আপনারা কয়েক লক্ষ ভাই বইনাইন অকলে দোয়া করছিলা আমার এই ইয়াসিনর লাগি, ইয়াসিনর মা বাপর লাগি। ইনো ইয়াসিনর বাপ ইনো আছইন, যে 4 বছরর বাইচ্চা মারা গেছইন, আমার বাগনা। আমি বাগনারে কইমু একটুক, বাগনার, অনেকে দোয়া করছইন মামা তুমার লাগিয়া, আর তুমার ওয়াইফর লাগি, ফ্যামিলির লাগি দোয়া করছইন। তারার উদ্দেশ্যে তুমি কিতা কইবায়? অনেকে তুমারে চিনইন না, কিন্তু তারা তুমার লক্ষ লক্ষ মানষে দোয়া করছইন, তুমার যে ছেলে যে সময় গুমো মারা গেছে এই খবরটা পাইয়া, তারার উদ্দেশ্যে তুমি কোন মেসেজটা দিবায়? আর তুমি যে এখনো দুনিয়াত বাঁচিয়া আছো, এই ব্যাপারে একটু তা কইবায়। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। একটা জিনিস বুঝতে অইবা, দুনিয়ায় দুই দিনর, কেউ কুনু গ্যারান্টি নাই, কুন সময় মউত আইবো এটা কুনু গ্যারান্টি নাই কেউর লাগি। এনি টাইম, যে সময় আইতো পারে, মার পেটর ভিতরে আইতো পারে, বারো আইতো পারে, বেবিন্তর আইতো পারে, চিলড্রেনসর আইতো পারে। কুনু গ্যারান্টি নাই যেন আমরা বুড়া অইয়া মরমু, কুনু গ্যারান্টি নাই। আমি আইজ আছি, কাইল নাই, কিবা অমলান অইতো পারে। এর একটা জিনিস আমি কইতা পারমু যেন আমার ফুয়ারে আমি নিজর আত দি থইছি কইবরো, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। তার বাদে এখন এমন জাগাত আমার ফুয়া, আমরার ফুয়াইন, আল্লাহ। আমরার ফুয়াইন, আমরার ফুয়াইন এমন জাগাত গেছইন, আলহামদুলিল্লাহ। আমরা পারতাম না তারার লাগাল পাইয়া তুকাইয়া। আমরা আমল ইমাল ঠিক করতাম অইবো পয়লা, নমাজ রোজা করতাম অইবো পয়লা, তার বাদে গিয়া না তারার লাগাল পাইতাম। আল্লাহু আকবার। বুঝছো নি? সো, হকলতা ঠিক করিয়া হারি আমরা প্রিন্স অকল আমরা বার চাইরা। আল্লাহু আকবার। এ সময় প্রিন্স তা হইন, প্রিন্সর ঠিক মতন তুমি চলতে অইবায়। বাউয়েদি গেলে অইতো নায়, ডাইনেদি গেলে অইতো নায়, সোজা যাইতে অইবায়, বুঝছো নি? সো, কমনে তারার গেছে যাইতাম, ওটাও অখন দুনিয়াত। দুনিয়াত ইনশাআল্লাহ আমরা ভালা আছি। দোয়া করছেন, তোমার ফ্যামিলি দোয়া করছেন, তারার উদ্দেশ্যে কিছু। জাজাকাল্লাহ খাইরান, আপনারার হকলরে আল্লায় বরকত দান করইন, সবতাত দুনিয়াত হকলতাত, আর পরে আখেরাতো ইনশাআল্লাহ। আমিন। আর একটা, সরি, একটা জিনিস মামা, আমার কইতাম মনো নাই। আবার ইয়াসিন কিন্তু 2018 রোজাত দুনিয়াত আইছিল। এখন চিন্তা করইন, রোজা। সুবহানাল্লাহ। আর আল্লায় নিছইন তারে কুনানো 2 তারিখ মুহাররম। আল্লাহু আকবার। এ 2 মাস আস্তা ক্যালেন্ডারও কিতা, মামা? আস্তা ক্যালেন্ডারও দুই Islamic mass is one of the best. এর লাগি আরো থুড়া কষ্ট কম থাকে, কারণ আমি জানি আমার ফুয়া রোজাত অইছে, রোজাত অইয়া মুহাররম গেছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ওই দেখইন, আরো বেশি জাগা নাই, থুড়া রইছে, ওর তাইন তোর লাগি। ওই দেখইন, ফিল্ডো বিল্ডিং, ফেরারিও চালাইতার। আজকে মামা যে সময় আমরা আজকে গেছলাম তোমার নানা একজনর কবরো, নানাহুরর, তান অনো গিয়া দেখি আরো একজন বইনর জানাজা পড়ছে, মাটি দেওয়াত আছলাম, 24 বছরর। তোমারে ডাকিয়া আনছিলাম মামা, দেখলাম আবাও শরিক অই গিয়া। কিলাখান লাগছে জিনিসটা কইবানি? মাত্র 24 বছরর ই বইন আছলা। 24। 24 না বা 26। না, 24। 24 আছে, ইয়া। 24, অখন চিন্তা করইন। হায়াত মউত আল্লাহর আতো, is very young. কিবা বিয়া শাদিও নাই কিবা। না, বিয়া শাদি নাই। কিবা ইউনিভার্সিটিত, অখন চিন্তা, এনএইচএস কাম করে। এনএইচএস আছে। অখন দেখইন, যেছা সময় মউত আইতো পারে, আর তার বাদে আমরা মসজিদো চাইরটা জানাজা পড়লাম। চাইরটা পড়লাম। আর আইয়া পাইলাম চাইরটাও। মানু মাটিত আরো চাইরটাও পাইলাম। আর এ বইন যেনে একটা জিনিস দেখছি, এ বইনর লগে এত বেশি মানুষও আইছলা না। না, তান আব্বা আর মামা একজন, আরো একজন। আর কেউ বেশি আইছইন না। এর লাগি আমরা গিয়া আরো শরিক অইলাম। এ বইনরে আল্লাহ ইনশাআল্লাহ জান্নাতুল ফেরদাউস দিতা। আমিন, আমিন। বুঝছইন নি? Young age. আমিন। ওই দেখো, ও দেখো কা, ও দেখো কা, ওই দেখো। সুবহানাল্লাহ। কত, কত। সব বাচ্চা নকল। 11-র নিচে না 12-র নিচে। সুবহানাল্লাহ। ইয়া রব, আল্লাহু আকবার। জাযাকাল্লাহ খাইরান মামা। আপনারা সবে আমার এই বাগনার লাগি দোয়া করবা, তান ওয়াইফর লাগি, ফ্যামিলির লাগি সবরে দোয়া করবা। আর আপনারা যেটা কয়েক লক্ষ ভাই বোন অকলে দোয়া করছিলা, আমি দিনকু লাইভ করছিলাম আমার এই বাগনার ফুয়ার লাশ লইয়া আইবার সময় গাড়ি লইয়া গিয়া। আপনারা দোয়া করছইন, সো জাযাকাল্লাহ খাইরান আপনারা সকলরে। ওই দেখো। মামা। মাত্র 3 মাস অইছে আমার ফুয়ারে দিছে, ওই দেখো, আরো দুইটা। আরো কয়েকটা অইয়া আছে। 3 মাসর ভিতরে। সুবহানাল্লাহ, এবারে হোসাইড তো কররা। আল্লাহু আকবার। ভাই বইনাইন অকল, ওটাউ অইলো গিয়া আমরার রিয়ালিটি। আজকে যে আমরা চাইরজনরে ইখানো নিয়া কবরো থইছি, একজন অইলো গিয়া 24 বয়স আছলা বইন একজনর। এই যেনে 24 বছরর যে বইনরে আমরা কবরো থইছি, তান লগেও কিচ্ছু গেছে না, বয়স্ক যেনরে থইছি, তান লগেও গেছে না, আমার লগেও যাইতো না, আপনার লগে যাইতো না। আল্লায় কুরআনো কিতা কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আমরা সবে মরণর স্বাদ গ্রহণ করা লাগবো। আল্লায় অলসো কুরআনো কইছইন, আপনে দুনিয়া থাকি যতখান থাকি বাগার চেষ্টা করো না কেনে, সব জাগা থাকি বাগতায় পারবা, কিন্তু মউত থাকি আপনে বাগতায় পারতায় নায়। মউত এমন এক জিনিস, আপনে সব কিছু থাকি আপনে বাগি যাইতে পারবা, কিন্তু মউত থাকি আপনে বাগতায় পারতায় নায়। আপনে যেছাখানো থাকো না কেনে, বাগতায় পারতায় নায়। ওই দেখউক্কা, আর একটা দেখাই আপনারারে, 9 বছরর বাচ্চা, দেখরানি, 9 বছরর, ইখানো এইরকম। সো, দোয়া করবা খাস করি, আল্লায় ইখানোর যেরা মারা গেছইন, আল্লায় সবরে জান্নাত দান করতা। আর যেরা আমরা দুনিয়াত আছি এখনো, আমরা এখনো বালা কাম করার সুযোগ আছে, আল্লায় যাতে আমরা সবরে বালা কাম করার তৌফিক দান করতা, এই দোয়াটা করবা। আর আল্লায় কুরআনো কইছে, মনো রাখইন জানু, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" আল্লায় কইয়া আমরারে বাছাইলিছইন আহসানু আমালা, কারণ আল্লায় কইছইন কে কতখান উত্তম আমল করইন, আল্লায় কইছইন না আকসারু আমালা। যুদি আল্লায় আকসারু আমালা কইতা, তা অইলে বুঝা গেলো নে কে সবচেয়ে বেশি আমল করইন। আল্লায় ইখান না কইয়া কইছইন আহসানু আমালা, মানে কে কতখান উত্তম আমল করইন। ভাই বইনাইন অকল, হয়তো আপনে অখন কুরআনে হাফিজ নায়, আপনে কুরআন খতম করতা পাররা না, কিন্তু আপনে তো সূরা ইখলাস পারইন। যুদি 10 বার সূরা ইখলাস পড়ইন, 10 বার সূরা ইখলাস পড়লে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইছে গিয়া, আপনার লাগি জান্নাতো একটা ঘর বানানি অইবো। সূরা ইখলাস আপনে তিনবার পড়ইন, এক খতম কুরআনর সওয়াব আপনে পাইরা। আর এই যে মানুষ অকল যেরা মারা গেছইন, তারারে থইয়া গেছি, এরা কিন্তু আর সূরা ইখলাস পড়তা পাররা না, পাররা নি না পাররা না? আপনারা যেরা দেশো আছইন, বাংলাদেশো খাস করি, আমরা তো লন্ডন যেরা আছি, আমরা গুরুস্থানো যাইতে অইলে অনেক দূরই আছে, অনেক জাগাত যাওয়া লাগে, দূরই গাড়ি লইয়া যাওয়া লাগে। আপনারা গুরুস্থানটা ভিজিট করইন জানু, গুরুস্থানরে ক্লিন করি রাখইন জানু। ওই দেখউক্কা কিলা পরিষ্কার, প্লিজ। ইয়েস মামা। কই? আইও, আচ্ছা, দেখি। ওকে, আইগো, আগে, ইনশাআল্লাহ। আপনারা গুরুস্থানরে ক্লিন করি রাখবা, পরিষ্কার করি রাখবা। কারণ আমরা দেখা যায় গুরুস্থানো, একটু আগে আমার চাচায় কইছইন, আমার ওই দেখো, আমার আরক চাচারে লগে লইয়া আইছি। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ও, ভালা আছি। আপনার কিলাখান লাগের চাচা? না, খুব ভালা লাগের রে বাবা। এই যে গুরুস্থানটা দেখিয়া আপনে যেন একটু আগে গাড়িত কইছলা, আমরা গুরুস্থান অনেকর দেশো ডর করে যাইতে। ডর করে। ওখান থেকে একটু কইবা নি চাচা আমরারে? না, আমরা দেশর বকা, একটা সেকেন্ড, আমি একটা সেকেন্ড চাচা। ও একটু জোরে কইতা, ইনশাআল্লাহ। আমরা দেশর এবার গুরুস্থান দেখলে ডর করে গিয়া। জি। আর ইখানো গুরুস্থানো আইলে মনটা খুব পরিষ্কার অই যায় গিয়া, বুঝছো নি? জানে কয় অনো মরক বালা, কিন্তু দেশর মাটি, দেশর জানে, টানে দেশর লাগি। তা আল্লাহ কুনার ইয়ে করবা জানি না, বুঝছো নি? কিন্তু দেশর তারার যে অবস্থা, যে গুরুস্থান দেখলে তারা খুব মায়াও লাগে, বুঝছো নি? তা আমরা দেশর যদি ওলা করলে খুব ভালা লাগবো, ইনশাআল্লাহ। আপনে অখন যেরা কয়েকশো ভাই বোন অকল দেখরা, আর কয়েক হাজারে দেখবা, তারার উদ্দেশ্যে আপনে কিতা কইবা, গুরুস্থানটা কিলাখান রাখতা? ও, খুব ভালা রাখতা কইমু। পরিষ্কার করি রাখতা। আমি তো কই ওলা গেলে, দেশো গেলে কই রেবা। আল্লাহু আকবার। কই যে দেশো ওলা। ইনশাআল্লাহ। ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান চাচা। আপনারে আল্লায় জাযা দেউক্কা। আর ও যে চাচা আজকে যে অ্যাডভাইস করছইন, আপনারার গেছে আমি প্রত্যেকবার ও জিনিসটা কই, গুরুস্থানরে আপনে ক্লিন করি রাখবা, পরিষ্কার করি রাখবা। জি, আলহামদুলিল্লাহ। জাজাক। এবারও গিয়া আমি দাঁড়াম এক মাস পরে। আলহামদুলিল্লাহ। আল্লাহু আকবার। মাশাআল্লাহ। আলহামদুলিল্লাহ। ইটা তো আমার আসল ঘর। এই লন্ডনর বাড়ি ঘর, কোটি কোটি টেকার সম্পদ অইতে পারে, দেশো অইতে পারে, আপনার কিচ্ছু লগে যাইতো নায়। সুবহানাল্লাহ, সুবহানাল্লাহ। আলহামদুলিল্লাহ। তা আমরা যেন এমন জিনিস করি যাতে ইখানো বারবার যাই, ভিজিট করি। আল্লাহ যেন আমরারে এই সুযোগ দেইন, এই তৌফিক দেইন। ওই দেউক্কা যেন আজকে কইছি কয়েক হাজার মানুষর, হাজার হাজার মানুষ বাইচ্চিন্তর কয়বর, ওই দেখাই আরো ছোটটা, ওই দেউক্কা, ওই দেউক্কা, সুবহানাল্লাহ। আপনারারে হউ সাইড দেখাইছলাম, ওখান থাকি আরবার দেখাইলাই। ই সাইড অইলো গি, আমি ই সাইডটা কিতা কই জানো নি? আমার ফুয়ার কয়বরর সাইড। অউ গাছর নিচে অইলো গি আমার ফুয়া। অউ যেনে দেখরা অনো, অনো অইলো গি আমার ফুয়া দুইওজন। অউ দেখউক্কা। অউ অনো অইলো গি আমার ফুয়া দুইওজন, যেখান থাকি আমি আজকে লাইভ স্টার্ট করছি, জো করিয়া। আর ওখান থাকিয়া ওই দেখউক্কা, আমার ফুয়ার ই সাইড আস্তাও বরিয়া হারছে। ওই দেখছইন নি? ওই দেখউক্কা ছোট ছোট বাইচ্চাইন। ভাই বইনাইন অকল, একবার তো আপনার নিজর সেলফরে জিকাউক্কা, একবার তো আপনে কোয়েশ্চন করউক্কা, যেনে আজকে যুদি এই বাইচ্চাইন্তর মউত অইতো পারে, ছোট ছোট বাইচ্চাইন্তর, আর আপনে আমি এখনো দুনিয়াত বাঁচিয়া আছি, এখনো তো আপনে আমি একটা বালা কাম করার সুযোগ আছে, এখনো আপনে আমি একটা বালা কাম করতাম পারমু, কিন্তু এই মানুষর কিন্তু আর এই বালা কাম করার সুযোগ নাই। তো প্লিজ, একে অইন্যর ভিতরে যে যুদি কুনু কষ্ট থাকিয়া থাকে, মাফ করি দিবা, আর একজন আরেকজন লাগি দোয়া করবা। আর কয়েকটা জিনিসর মাঝে একটা জিনিস আপনার অইলো গিয়া, আমরা ফ্রি টাইমটা যেন ইজি করি, ইউজ করি। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। এই তাসবিহ জিকিরর মাধ্যমে, কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানুষে একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, এই তাসবিহ পড়বা, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভইরা দিবা। ই জাগা অকলর মাঝে আইলে, স্পেশালি গুরুস্থানর ইতা পার্ট অকলো আইলে, আল্লাহু আকবার, আমার গেছে লাগে আমি জান্নাতর উপরে আছি। কইবা কিলাখান? ইতা তো অইলো গি একবারে গ্যারান্টি বাইচ্চাইন অকল জান্নাতো। ওই দেখউক্কা, আপনারা যেন আমি কইছলাম হাজার হাজার, আসলে ইখানো হাজার হাজারর উপরে বাইচ্চাইন্তর কয়বর। ওই দেখউক্কা, আল্লাহু আকবার, আল্লাহু আকবার, ইয়া রব, ইয়া আল্লাহ, আল্লাহু আকবার। এখন চিন্তা করউক্কা, এই মা বাপ অকলর কিতা চিন্তা, কিলাখান অর। দোয়া করি আল্লায় জানো যে মা বাপর বাইচ্চাইন অকল মারা গেছইন, আমি সহ, আমার বাগনা সহ, আরো যেরার বাইচ্চাইন অকল মারা গেছইন, আল্লায় জানো সকলরে ধৈর্য ধরার ক্ষমতা দান করইন। দুনিয়াত একমাত্র দরমিয়ান অইলো গি মউত, মউত অইলে আল্লায় জান্নাত দিবা। আর বেশি করি করি আল্লার জিকির করমু আমরা, বেশি বেশি করি আল্লার জিকির করমু। ওই দেখউক্কা, আমরা ঘরো যাইতে অইলে আমার বাগনা ওই দেখউক্কা গাড়ি লইয়া একবারে আমার দারো আইছইন। এই গাড়ি দিয়া যাইমু গিয়া, আমারে কয় দেখউক্কা কি আরামর সিটো বওয়াইয়া লইয়া যাইবা। আগে মামারে কইছলাম বুলে আমার পাওর ফেক লাগি যিবো, কইলে মামা কুনু অসুবিধা নাই, হামাও গাড়ির ভিতরে, ফেক না লাগে। আইজ যুদি আমি আমিনুর চৌধুরীর মউত এখন অই যায়, তখন বাগনায় আর কইতা না ই গাড়িত, বাগনায় লগালগ সিনিয়র সার্ভিসো ফোন করবা, এবং মামা নৌবা অ্যাম্বুলেন্সো ফোন করবা। আর মামার এই দামি গাড়িত নি আমি আমিনুর চৌধুরী যেত তান মামু অই না কেনে আর ঢুকাইতা না, শেষ, অনো খতম। সো প্লিজ আমরা জানো অউ জিনিসটা মনো করি, মউত, মামা ঘুরাইলাও, যে সময় মউত অইযিবো, মউত অইগেলে আমরা সব কিছু থইয়া আমরা যাইতাম গি অইবো। আমরা দোয়া করি, আমারে মাফ করি দিবা, আমার লাগি দোয়া করবা। আপনার লগে আর সুযোগ থাকে না লাইভ করার, হয়তো দুনিয়ার শেষ লাইভ অই যায়, প্লিজ দোয়া করবা। হয়তো আমি আমার দুনিয়া ইনো মারা গেলে হয়তো আমি আমার ফুয়ার এই গুরুস্থানো আমার কয়বর অইবো। দোয়া করবা আল্লাহ যাতে আমরা যতজন মারা গেছইন আল্লাহ সবরে জান্নাত দান করতা, আর যেরা এখনো দুনিয়াত আছইন আল্লাহ হেদায়েত দিতা, ইমানে আমলে রাখতা, সহি বুঝ দান করতা। আর আমরার যেরা বাইচ্চাইন অকল মারা গেছইন, আমরা কয়বরো থইয়া গেছি, আমরার প্রত্যেকর যেন মা বাপরে আল্লায় সবুর ধৈর্য দান করইন। আর আপনারা যেরা আওলাদ দিছইন, আওলাদ যেন আল্লায় দিনদার, পরহেজগার, মুত্তাকি, ইমানদার বানাইন। আর যেরার আওলাদ এখনো অইছইন না, আল্লাহ যেন তারারে নেক আওলাদ, সঠিক আওলাদ দান করইন, এই দোয়াটা করবা। জাজাকাল্লাহ খাইরান। আমি দেখলাম আমরা মৌলানা আহমদ জুনাইদ ভাইয়ে দোয়াটা লেখিয়া দিছইন, জাজাকাল্লাহ খাইরান। মাতে কথা ভুল অইলে মাফ করি দিবা। অইন্য সময় অইন্য কুনু থাকি লাইভো দেখা অইবো, দুনিয়াত দেখা না অইলে দোয়া করবা আল্লাহ জান্নাতো আমরা সবরে দেখা করতা। জাজাকাল্লাহ খাইরান। সুবহানাকা আল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক, ইন্নাহু হুয়াল গাফুরুর রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি।